Mami district a hian Mizorama lui saber tlong lui te te rei tut le langkai lui te aluanga heng lui kam phai zo le ruam rei nuam tak mai te hi kun na thok tu te ta na siam tun mal som na da agriculture thlai ta na leilung that na mai ba kha aboruak lum le non dan te thlai chom tura ruat tui adon tam dan te ngai to in kun na thok tu te ta na kanan ram niamoi ani hetianga leilungle boruak duomna hi ria in mizoram sarkar chuan oil palm chin namunatan athanga zirchian na in atarlandanin mami district a hian oil palm chin theinale thaduna mun ram hector singkhatle zanga azau aom ani agriculture department malakna noya kumsangni pasari atangkhan mami district a hian oil palm chin tanni in mizorama oil palm tharchho nember district annimek ani Mami district hi oil palm chin na mun pui kan nia Mizorama chona ber kan nia oil palm ching hi chung ko zaruk somnga pakhat kan nia hector sang khat somli pakhat le point somriat panni kan kovara oil palm lara lo hi noi khat sang khat zali somli pasari a omin avai oil palm kung om hi noi khat singa sang ni somnga panni ania nalzola hian kum sang ni le pasari atangin oil palm hi ka phun tana ti chon vo in ni theng hian oil palm hi chu a phun ruak kanaya chuan kala phun chho zela godres lamatang te agriculture lamatang te in a phun dan tur minzir tira angin kan han phuna he alo di khop maya a car hlat zong a spacing hi du a maola a mun te a heka ama ro chu an mizir tir anga phun hi adik berani ti tuna hi chuan a chiang ta khop maya ti chuan tuna hian ka oil palm phun to zong hi hector som thum panni ani a akung ang khrim khrim ka phun lu to hi chu kung sang li le zasari ani a engza chiang e thi kha ka su chiar chi alowa chutiang borvel chu kan ne ani oil palm hi mizoram sarkar agriculture department godres agrovet limited le farmer society tinen agreement nei thapa kalpui ani a bultan na har satna neu neu amma se central scheme atangin oil palm phun tur athlonin farmer te oil palm triak pek ani a aphun na tur baka tuida khol na turin tuizem lian siam sak ani baka an oil palm athat theinan half moon terrace siam na tur tranpuina te lei thapek tur te ngai tua sak thin ani a ol samso ka oil palm ra an lo na turin agriculture department chuan an mamo ang zelin farmer te chu leilon te chemsei sikul te pein aman dan tur thlengin zirtina an pethina an huana tanga oil palm ra an phur chuwa theina turin an huan kong thengin department chuan angai to puin siam that ngai lai te a siam that sak bok thit ani tan puina sang sang te kan handong ve thina atira tangin achi hi agriculture tangin athlonin kan mu a chuan half moon terrace a phun na man ti te chi sang sang kha tin alo na sikul te leilon te khatiang khan kan han donga lei tha te company tang te pon kan han dong a chom dol na tengki te tuilak na man ruwa tuilak ka rem chan chi tiang te tin half moon han tiang te min pe thina tu na po hianin a kung te lo sang to a alo na fawa te le alon na le lon te hi kan mamo ang chu min ngai tu sak zel la agriculture department lamatang hian tuna hian hei alo na ang chi sakulantia chung te chu min pe a tin a phur na tu tractor te custom hiring angin tractor te min han pe a chung te chuan kan han in thiar khom thina oil palm ching tura inrem na siangin kun na thoktu te thar chu ang ang chu godres agrovet limited company ten anlei sak zela anlei sak satli mai anilowa
กุนทกตู้เตหวนอัจงะกงปุยกำเริ่มจางหุ่นสังสังะคอมพานีอินคอลเลกชันเซ็นเตอร์เซียมินกุนทกตู้เต็นอันถาร์ชัวออยล์ปาล์มราเตจูคอลเลกชันเซ็นเตอร์อันเทนปุยฮีอัตอกเดระอาบักจังจูคอมพานีเต็นอันบอจุยโตไม่ทีนะเฮมินูเรย์โลเตะออยล์ปาล์มอันชัลน้ำมันปอยซาโปฟาร์มเตเบงอาคาวนะอันทุนสักไม่ทีนอันนี้ตุนักนำในคอลเลกชันเซ็นเตอร์นาจอลคอลเลกชันเซ็นเตอร์นี้อะเฮติยังคอลเลกชันเซ็นเตอร์ที่มามีดิสจูกับหินมุนตั้มตะกะกันไหนอะฟาร์มเตเฮียนินอันออยล์ปาล์มอันโลโซเฮียนเฮติไลกันคอลเลกชันเซ็นเตอร์เฮียนนั้นทรัคตอร์เตะเล็กพิกอัพเตนันดาชัวกะที่ยันเกี่ยนินคอลเลกชันเซ็นเตอร์นั้นเข็นนัวฮิจวนคอมพานีละมินบุยปุยนอับบุกเละมอเตอร์รถเข่งอินเกี่ยมานินกันเราบุยปีเวกตัวที่ยันชวนินเตียกันคอลเลกเฮียนกันบุกโซเฮียนินฟาร์มเตเฮียนนินรีซิปเอฟเอฟบีรีซิปกันเตียจู่จู่อันในจัดค่ะอ่ะปุ๋ยซาเต้อันเกจซาเต้ค่ะโซกันหัวงานุ่งกับบุกนะอ่ะบุกช่วงเซลคันกันเสียมสักจู่จู่ฟาร์มเออร์คัพปี้เละคอมพานีคัพปี้ตัวรอมตาจู่จู่ฟาร์มเออร์คัพปี้ลำจู่ฟาร์มเออร์ที่นั่นก็เลวะคอมพานีคัพปี้ค่ะเฮงกันมอเตอร์เฮียนอันเก่งหาเซลละจู่งรีซิปเต้จู่กันแฟคทอรี่เทนัทรังอ่ะนิสอมปังอ่ะนู่เซลังอ่ะเฮียนอ่ะปุ๋ยซาฮีกันเป็ดชินนี่ออยล์ปั๊มฮีกันหันละวะหัวนัทรังส่วนตอนนี้ทรัคเตอร์เตะโมทาร์ไลชวนมอเตอร์เตะเตะปกกันมังบกอ่ะเตียนส่วนคอลเลกชันเซ็นเตอร์ที่บองว่าละหมาออกมาถ้าส่วนกันพูดข้อมากดเรสคอมพานีเฮาเฮียนมินเลยสักอ่ะมินบุกสักอ่ะมินบุกโซอัตังส่วนอันมาเนี่ยเลยบาร์ไลน์มอเตอร์อ่ะอันรอดใช่ก่ะกันข่อยง่ายต่อแล้ววินเป็นนี่ส่วนคอลเลกชันเซ็นเตอร์กันดาค่ะกันติดตอบชวนนี่ไหมยะรังชวนนี่สอมปังอันวัดเด้กันออยล์ปั๊มมีละอันผุดคลากอาคากันอาคาวนะเราลู่ตะปอยซะทายฮีทิลนุงโจมมโมอันนี้อังอินออยล์ปั๊มพ่อเฮียนจะชาเลตุยอามมโมะเฮตียงาทายโจเลยชาเลตุยเป็กชัดชวนมีเทียมเต้นอัลโลกดานอันชุดชัวอายะสร้างมาอินอัทัลโลกไทยตีมามีดิสติกาออยล์ปั๊มฟาร์มเตจวนันโซยาเฮียนมามีดิสติกจูออยล์ปั๊มจีน่าตานารัมชาอันนี้ตีอัติลังเจียงเลบกอันนี้เลยชาเป็กเลยเป็กเราข้าอินทาวิวมีอินทาวตักอันนี้เฮ้ยเกี่ยมอันนี้นะกันหันทาร์จินะกอดเดสคอมพานีลำปังอัจฉริยะผู้อาร์เคเต้นอินชินนันตีอินรุกค่ะ MOP และ SSP และยูเรียค่ะมินหันเปียการเปียกค่ะกี่ตักเฮ้ยเจ้าก็เลวชิ้นเสียชิ้นเสียแล้ววะอามาโรจูอันรอนระคันอับบุกค่ะเราดิตบีกันนี่เอ็งก็ตีเอี่ยอลปมีอับบุกวันดิบิกเฟ่โบรินเตียเท่าเสียอันดูเตชินะกี่มาไม่มาหัวนางเอี่ยโปกับเต็กเลยเต็กเราจู่โบรินเตียจะหันไอ้ขาวะจู่วางชวนินกี่ชวนเกี่ยมาหัวบีก็ต้องก็ต้นเสียตาชวนเลยทับเป็กขันกงรัวสุดเล่นี่นิคุมอาจังขันเลยชาขันเป็ดจ้านะกุมินอาเฮียนหลังเล่อินกระเสียนิคุมก็เตลเล่เดือดทอฮีกุมินอาเฮียนก็เตลโตอันนี้ออยล์ปั๊มฮีมิโซรัมกันอินโตเดลมาเนตูนินกระเสียออยล์ปั๊มฮีเฮทัดินกันโลวะกันโลตัมเล่กันโลตเลมโปอินทัดินโปยซาเลลูดเวียเฮียนสุรการหัตถ์อังเดวินปอยสาทัดทัดินกันโลในลูดกันละลูดเวียจู่จวนข้อสักเทอติอลสำคบมายาปอยสังเงยลูตุกกันในมันเหล่าตีละส่วนเหล่าตั้งปุยินกระเสียออยล์ปั๊มสิ่งที่อามันหลาเลียทิ้งอัตามเวงไงล่ะวะทายดานเลยอันเดียวฟังอินอัศลนะฮิอับเอาโลที่สุรการคอมพานีฮาวินน่ามินเลยสักน่าอรันปุ่งตำเซลบกเนนกันล้อมินอันวมโปกันเตียจงสังกลากันตีโซคาร์นัทกันอุ้มเวลวะเดือนนี้เดือนวันเราไทยกันเนี่ยเราบอกอะก็ฟาดที่ไม่เชียนเนี่ยแต่ส่วนทุ่งกัวปารุกันข้อสาตาส่วนกุ้งซาสมงาเวลกันซิงเวะแต่ส่วนกันฮาร์เวสป้าไงตะกี้กุ้งสมลีสมงาเวลันยังเรื่องหลักการฮาร์ดแวร์สิเจ้าชวนให้ฮีกันไอเบลันเนี่ย
นี่แต่ละวันหลอกบวยลวินในการข้อสาเฮ้ยจู่ใจมาสวยไหมนี่ล่ะการขัวบุ้งทวมเฮ้ยหูเฮียนนี่อันเสียงคุ้มไหมในการนี่หลอกปุ้ยเสียฮีตุนสาเฮียนทะเลลำให้จนเฮียระก้าวกันหันขีระแรงเฮียนนี่กันถอดตำเละจวลกันดีละจวนวัยรีบกันเราไทยไหมไทยตุนสายันวัยทุ่มกันเราอะทะเลจวนไอจวนตำเฟ้จู่กันถอดกันริงกุ้งสังลีเลสังลีจงอาอินคาร์เวลละกันหันด่าจวนกูมีนาเฮียนนวยสมเลปัสริสมปริยตบอร์เวลกันเซ็งโตะกูมินช่วงเฮียนนวยสมนิเวลจู่เซ็งไอตูรินกันอินเบย์ซีกุมดังอาเจงอาเลดูลีเวลละอันเราสั่งชินะค่ะอันเลดเดวทอยน์อะไรที่อรันพุงเฉาตาจู่จวนออยล์ปั๊มฟาร์มเตียผูร์นะนัสตักเซียมินกันเสียตักังคานมีตั้มตักจวนอันออยล์ปั๊มฮวนเต้เจ้าเบลินOil palm a low bay dong to chen khat te poin oil palm a hian lu thar le an tum mek ani chenga ani lai kha chuan kan hlok pui lutuk lo deuh ani ma se a re thi a pun chho ta ka hi chuan min ti phur khop mai a farmer te po kan phur lutuk a oil palm huan hi e diesel tlak din kan ngai ta a chung ko tam tak la ching ve lo te po kha chin le zel kha an chak ta em em mai niOil palm hi kun hatok tu ten sum lak lu nan le an chung ko chom nan an man mek lai hian oil palm huan nei ve lem lo ni tin in lo fa a e zong thin te tan po in nga na tling ania oil palm huan nei zau deuh te chuan chung ko dang som chuang lai an chom tel thei ti an soya hei hian oil palm chu midang te tan po e zona siam sak tu ani ti alan tir bok o me oil palm huan nei tu te chau kha a chhor tu ani lo wa ข้ามีอระเซิงตูร์ขันหลบฟันเล็กๆช่องอ่ะออยล์ปั๊มจิ้งเวลูพวกขันอันชุ่มกับจมนกขบไปซะอันทัดช่วงเวนี่น่าจะหลายเฮียนออยล์ปั๊มพุ่นฮีชุ่มกับสมรุกเวลกันออกมาออยล์ปั๊มฮีกันไอ้ส่วนนั่นเลียนเบอร์นี่อ่ะอาหัวในหัวเฮียนมานี่อินกันอินวิลเซงหรือวะตาชวนอัลวัตเต้อาเก้าไปยัตเต้อาหุ่นสามัตเต้อพุนเวลาวโหันอินหลอดูโหซงซงโปเฮียนอินหลอนานรนมังทรีนะเฮฮินาโซลคัวกันอินโตเดลนานาร์ปอยโมตักอันนี้ยะสว่างชนออยล์ปาล์มฮิอันไอเวลาวเตปอินติเฮียนออยล์ปาล์มพุนซาระเอซอนนัทตักอันนี้นี่กันออยล์ปาล์มในวังเฮียนช่วงก่อสมเลปงาเบลบอร์ฮิจุตุนาเฮียนเกี่ยมาโปเฮียนเอกันกอลอันนี้อะก็ไว้ขัดหวนสามชุดนับเป็นหน่วยขัดเละตีเวลอะไรง่ายตาอากุมกตาเฮียนหน่วยลีสิงาค่ะโคตรล่างอ่ะเฮียนอากาละส่วนอโลน่าเฮียนหน่วยทุ่มเวลหน่วยสริหน่วยเรียดค่ะโคตรล่างอ่ะเฮียนปอยซาเกย์มาร์มีมันริ้งวันปอเฮียนก็เทชวกเทตาอันนี้กุมสร้างนิสมนิปนิเอพริลจังอ่ะสร้างนิสมนิปทุ่มมาร์สตูนทักกันเหลี่ยมตามาร์สถ้าไม่ขานเมจิกต้นสร้างทุ่มจรุกสมลีปทุ่มมาไม่ดีสติเคียนกันทาระไอ้จนนกเงี้ยงเห็ดซุ่มลักลูนัชาหิมบกสีอันนี้วางอินอาจินเทนรำกงปุยนายเตรำเริ่มชาแต่จนออยล์ปาล์มจีนเศร้าเจ็บตากันนี่มาไม่ดีสติกาออยล์ปาล์มมาลักน่าเฮียนดีสติกเรกัลเจอร์ออฟฟิศเล่ก็เดรสกรอฟิตลิมิเต็ดเต้เอ็นคอลนันวายะคุณหัดทกตู้เต็นออยล์ปาล์มฮวนอันเซียมะตอนดินมุนาจวนออยล์ปัมฮวนเซียมชุงก็สรุปสมงาประคัดอมินแห่งจิงาชุงก็สะทุ่มสมเรียดปริยัติเจ้าอินออยล์ปัมระอันละชะละอาบากจงเตียนออยล์ปัมระอันชลเวทให้หุนาเพย์จวนอเลตัมตะกินอันออยล์ปัมทาร์ชัวอลาปุนเซลเบสิอันนี้